ร้อน วันธรรมจะลับลอย ขอถวายความเคารพแด่พระเถระครูบาอาจารย์ พระเจ้าพระสงฆ์จุ๊ต๋นจุ๊องค์ ขอเจริญพรกับศรัทธาสาธุชนทุกท่าน ผู้เข้ามาติดตามรับชมรับฟังรายการสารธรรมยามดึก ตางสถานีวิทยุออนไลน์ของวัดสันทราย และก็ขอเจิญท่านผู้รับฟังตางสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ คลื่น 104.50 เมกะเฮิรตซ์ ตวยนะ ตี้รับฟังก๋านลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหินอยู่ในช่วงขณะเวลานี้ อาตมาภาพพระครูวรสุตเขต เจ้าอาวาสวัดสันทราย ตำบลศรีดงเย็น อำเภอไชยปราการ จังหวัดเจียงใหม่ ก็ทำหน้าที่นำเสนอสารธรรม นำฝากกับทุกท่านในยามดึกกั๋นอย่างนี้ ก็พบปะกั๋นทุกวันจันทร์ในยามดึก ญาติโยมเนาะ 4 ทุ่มถึง 5 ทุ่ม ก็เป๋นช่วงก๋าลเวลาตี้เฮาก็มาพบมาปะกั๋น วันนี้ก็ปะกั๋นในสารธรรมยามดึกนะ ยามดึกของวันจันทร์นะ วันจันทร์ตี้ 7 เดือนมิถุนายน พุทธศักราช 2564 วันนี้ก็ตรงกับเดือน 9 เหนือแฮม 12 ค่ำนะ ศรัทธาสาธุชนทุกท่านเฮาก็มาพบมาปะกั๋น เข้ามาแล้วก็จ้วยกั๋นกดไลก์กดแชร์กั๋นไปตวย แล้วก็คอมเมนต์เข้ามาทักทายอู้จ๋าสนทนากั๋นได้ สำหรับท่านตี้รับฟังผ่านตางก๋านลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์นั้นก็รอเถิงช่วงท้ายๆ รายก๋านเนาะ ก็จะเปิดสายหน้าไมค์หื้อกับท่านได้โทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นนะ ฉะนั้นก็วันนี้มาพบมาปะกั๋นในยามดึกทุกวันจันทร์นะ เข้ามาแล้วก็นะ จ้วยกั๋นกดไลก์กดแชร์กั๋นไปตวย อนุโมทนากับโยมสมเพชร พุทธบัณฑิตเนาะ เข้ามาติดตามรับชมรับฟัง แล้วก็อนุโมทนากับโยมตี้ใจ๋จื้อว่าคนนิรนาม ตางตำบลสันทราย อำเภอฝาง เข้ามาติดตามรับชมรับฟังตวยนะ เข้ามาแล้วก็จ้วยกั๋นกดไลก์กดแชร์กั๋นไปนะ ได้มาพบมาปะกั๋นในยามดึกกั๋นอย่างนี้เนาะ ก็ต้องขออนุโมทนากับทุกท่านตวย ก็ยังติดตามรับฟังกั๋นอยู่นะ อย่างนี้นะ ก็มาอยู่เป๋นกู้เป๋นกิมกั๋นในยามดึกเนาะ ญาติโยมทุกท่าน ก๋านตี้เฮาดำเนินวิถีชีวิตอยู่บนโลกใบนี้ ศรัทธาญาติโยมนะ บนโลกใบนี้มันหลากหลายไปด้วยผู้คนตี้อยู่บนโลกใบนี้ เรียกว่าร้อยป้อปันแม่ หลากหลายความคิดความหัน หลากหลายบริบทในก๋านใจ๊ชีวิตอยู่นะ ต่างคนก็ต่างย่อมมีความคิดความหันตี้มันต่างกั๋นเนาะญาติโยม เพราะเฮานั้นมาจากถิ่นตี้ต่างกั๋น ฉะนั้นอยู่บนโลกใบนี้ญาติโยมก็ต้องเรียกกั๋นว่ามนุษย์คนเฮาตี้อยู่บนโลก ก็เปิ้นฮ้องว่าเป๋นสัตว์สังคมเนาะ มนุษย์นี่เป๋นสัตว์สังคม ก็จะอยู่กั๋นเป๋นกลุ่มเป๋นก้อนนะ เป๋นหมู่เป๋นเหล่า อยู่ตวยกั๋นนะญาติโยม พอคนเฮาอยู่ตวยกั๋นนี่ พออยู่ตวยกั๋นนะ เป๋นกลุ่มเป๋นก้อนกั๋นแล้วก็สนิทสนมกั๋นนะ ก็มักจะได้จื้อว่าเป๋นเปื้อนกั๋นพ่อง เป๋นมิตรเป๋นสหายนะ บางพ่องก็เป๋นญาติเป๋นปี้เป๋นน้องกั๋น อยู่ตวยกั๋นบนโลกใบนี้ เปิ้นฮ้องว่าอาสะเปิ้งอาศัย คืออยู่ตวยกั๋นเนี่ยต่างก็ต้องเรียกว่าเปิ้งปาอาศัยกั๋นนะ กำเมืองว่าอาสะเปิ้งอาศัยเนี่ยเนาะ ศรัทธาญาติโยมก็ต้องอาศัยจ้วยกั๋นนะ เพราะคนเฮาแต่ละคนนั้นมันมีความถนัดไปคนละอย่าง มีความถนัดตี้นะ บ่เหมือนกั๋น บ่เต้ากั๋นเนี่ยเนาะ ศรัทธาญาติโยม ฉะนั้นนะ อยู่ตวยกั๋นก็อาศัยเปิ้งปะอาศัยกั๋นนะ ตี้จะจ้วยเหลือเฟื่อฟายกั๋น ฉะนั้นคนเฮาตี้อยู่ในสังคมเรื่องของความเอื้อเฟื้อเผื่อแผ่แบ่งปันน้ำจิตน้ำใจ๋หื้อแก่กั๋นและกั๋นนั้น ก็เป๋นเรื่อง สำคัญในสังคมตี้จะต้องมีหื้อแก่กั๋นนะ ซึ่งนะ ก็คือความเมตต๋าปราณีต่อกั๋นและกั๋นนั่นแหละ ศรัทธาญาติโยมเนาะ นะ อันความกรุณาปราณีนะ จะมีมาแต่ตี้ไหนก็ต้องเกิดมาจากจิตจากใจ๋ของเฮากั๋นนั่นเองเนาะ ญาติโยม โมทนากับโยมวันดี วงศ์ปวน เข้ามาติดต๋ามรับชมรับฟังเนาะ เข้ามาแล้วก็ เจอกั๋นแชร์ไปเต๊อะเน่อ คนละแชร์ คนละแชร์ ญาติโยมเนาะ นะ ก็สังคมโลกของเฮา มนุษย์คนเฮาอยู่ตวยกั๋นได้อย่างมีความสุข ก็เพราะว่าเฮานั้นมีเมตต๋า มีความปรารถนาดี เอื้ออารีต่อกั๋นและกั๋น นะ เปิ้งปะอาศัยแบ่งปั๋นกั๋น นะ ตังเหนือเก่าปิ๊ก มีเฮือนเหนือเกือ มีเฮือนใต้เนาะ ญาติโยม อนุโมทนากับโยมดวงเดือน กิตติชัย ตวย เข้ามาติดต๋ามรับชมรับฟัง พริกมีเฮือนเหนือ เกือมีเฮือนใต้ นะ ต่าง เรียกว่าอาศัยกั๋น ญาติโยมเนาะ อนุโมทนากับโยมวันดี วงศ์ปวน คอมเมนต์เข้ามาตวย สาธุ สาธุเจ้า อนุโมทนากับโยมวันดี วงศ์ปวน แต่ได้แชร์ต่อไปนึ่งแชร์ อนุโมทนาตวย อนุโมทนากับโยมดวงเดือน กิตติชัย คอมเมนต์เข้ามารับฟังอยู่เจ้า อนุโมทนาตวย นะ ซึ่งก็อาศัย นะ เรื่องของความเมตต๋า ความเอื้ออารี เอื้อเฟื้อแบ่งปั๋นกั๋นนี่แหละ ญาติโยม จึงทำหื้อเฮาอยู่ในสังคมได้อย่างมีความสุข นะ สังคมตี้หลากหลายไปด้วยผู้คนนี่แหละ ญาติโยมเนาะ แต่ก็มีก๋าน นะ จ้วยเหลือกั๋น แบ่งปั๋นกั๋น อย่างตี้กล่าวเถิงเมื่อตะกี้เนาะ ว่าพริกมีเฮือนเหนือ เกือมีเฮือนใต้นี่แหละ ญาติโยม นะ สังคมเมื่อก่อนนะ เป๋นสังคมตี้อย่างเนี้ยเนาะ มีความสุข เถิงแม้เมื่อก่อนนั้นจะเป๋นสังคมตี้บ่เพียบพร้อมไปเหมือนยุคสมัยนี้เนาะ บ่มีไฟฟ้า นะ มีต๋ามแค่ต๋ามกม นะ ญาติโยม นะ บ้านเฮือนก็บ่ใจ้ดีเหมือนสมัยนี้ นะ อยู่เฮือนฟากมุงคา อยู่กั๋นไป ญาติโยม แต่มีความสุข นะ เพราะสังคมยุคสมัยเก่าเป๋นสังคมของความมีน้ำจิตน้ำใจ๋ นะ จ๋นมีกำกล่าวกั๋นอย่างตี้ได้กล่าวเถิงเนาะ พริกมีเฮือนเหนือ เกือมีเฮือนใต้ นะ แบ่งปั๋นกั๋น นะ แบ่งปั๋นกั๋น อย่างตี้เปิ้นกล่าวเถิงว่า นะ ถ้าเฮาได้ป๋ามาตั๋วนึ่ง นะ เยียะใดจึงเฮาได้กิ๋นป๋านี่เมินๆ เนาะ ญาติโยม นะ มันก็คือก๋านตี้เวลาเฮาเยียะกิ๋น นะ เอาป๋ามาทำเป๋นอาหารแล้วก็ตักใส่ถ้วย แบ่งหื้อบ้านนั้นพ่อง บ้านนี้พ่อง รับรองเฮาจะได้กิ๋นป๋าไปเมินนะ ตลอดปี๋ อย่างเนี้ย ญาติโยม เรียกว่า สังคมของเฮานั้นต้องเปิ้งปะอาศัยกั๋นอย่างนี้ นะ เป๋นมิตร เป๋นสหาย เป๋นกัลยาณมิตรต่อกั๋น อนุโมทนากับโยมเป็ง ชัยวงศ์ เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย นะ ก็จึงทำหื้อเฮาอยู่ในสังคมได้อย่างมีความสุขเนาะ ญาติโยม นอกจากเฮาจะมีความเอื้อเฟื้อเอื้ออารีแบ่งปันซึ่งกั๋นและกั๋นอย่างนี้แล้ว ญาติโยม เฮาอยู่ในสังคมนั้น ก็ต้องอาศัยคนอื่นนั้นเป๋นกระจกส่องเฮาตวย นะ เฮาถ้าอยากจะฮู้ว่า นะ บนใบหน้าใบต๋าของเฮาอะหยังมาติด มาแปด มาเปื้อนพ่อง หน้าต๋าเฮาเป๋นจาใด เฮาก็ต้องไปส่องกระจกผ่อเนาะ ญาติโยม ต้องไปส่องกระจกผ่อ เถิงจะฮู้ว่าอะหยังอยู่บนใบหน้าของเฮา อะหยังมาติดบนหัวพ่อง ก็ต้องส่องกระจกดู ฉะนั้นน่ะ ญาติโยม เฮาก๋านกระทำ หรืออะหยังต่างๆ ในก๋านดำเนินชีวิตเฮาเนี่ยเนาะ เฮาผ่อก็บ่หัน ผ่อก็บ่หัน ญาติโยม เถิงผ่อหัน แต่คนเฮานั้นตึงเข้าข้างตั๋วเก่าเนาะ ญาติโยม เยียะดีพ่องบ่ดีพ่องก็ตึงชมตั๋วเก่าว่าดี ตั๋วเก่างามพ่องบ่งามหลายก็ยังว่าตั๋วเก่างามเนาะ ญาติโยมเนาะ ชมว่าตั๋วเก่างาม มันจะเข้าข้างตั๋วเก่า นะ ฉะนั้นเวลาตี้เฮาเยียะเฮาทำอะหยังก็ต๋าม ญาติโยม อยากจะฮู้ว่าสิ่งตี้เฮาทำนั้น ดีหรือบ่ดี ผิดถูกจาใด ก็ต้องอาศัยคนอื่นนั้นเป๋นกระจกหื้อเฮา นั่นก็คืออาศัยคนอื่นนั้นคอยตั๊ก คอยเตือน คอยบอก คอยกล่าวหื้อกับเฮา นะ อันเนี้ยญาติโยมเป๋นเรื่องตี้เฮาใจ๊ชีวิตอยู่บนสังคมโลกก็ต้องอาศัยอย่างนี้ อนุโมทนากับโยมเป็ง ชัยวงศ์ตวยเนาะ ได้คอมเมนต์เข้ามาตวย กราบสาธุ สาธุเจ้า อนุโมทนาตวย เข้ามาแล้วก็จ้วยกั๋นกดไลก์กดแชร์กั๋นไปตวยเน่อ แล้วก็คอมเมนต์ทักทายอู้จ๋าสนทนากั๋นเข้ามาได้ในยามดึกอย่างนี้ มาอยู่เป๋นคู่เป๋นกิมกั๋นในยามดึกเนาะ ญาติโยมทุกท่านนะ 4 ทุ่มเถิง 5 ทุ่มเนาะ ในช่วงวันจันทร์ ทุกวันจันทร์ ก็จะได้ปะกั๋นอย่างนี้ ญาติโยมเนาะ ฉะนั้นเปิ้นจึงบอกว่าคนเฮานี่ เฮาจะเป๋นคนมีโจคบ่มีโจคนี่ มันผ่อกั๋นอย่างนี้ ญาติโยมเนาะ คนมีโจคเป๋นคนจาใด ญาติโยม คนมีโจคเป๋นคนจาใด เป๋นคนตี้ถูกหวยก็เป๋นคนมีโจคนะ ก็ถือว่ามีโจคเนาะ แต่ก็ถูกหวยบางครั้งก็ยังเป๋นตุ๊กขลาภอยู่นะ แต่คนมีโชคนะ ตี้จะได้กล่าวเถิงนั้น ญาติโยมเนาะ คนมีโชคประเภทนี้คือคนตี้มีโชคแต๊นะ เป๋นจาใด ญาติโยมเนาะ นะ ใผจะเป๋นคนมีโชค ใผเป๋นคนบ่มีโชคนะ เป๋นจาใดนั้น ญาติโยมก็ตวยฮับฟังกั๋นต่อนะ สำหรับคนโจคบ่ดี ใผเป๋นคนโจคบ่ดี ลองฟังกั๋นไปนะ ญาติโยมเนาะ ใผเป๋นคนโจคบ่ดี คนโจคบ่ดีนั่นคือคนตี้ขาดคนเตือน ญาติโยม ถ้าหากว่าเฮาอยู่บนสังคมโลกใบนี้ เยียะทำอะหยังก็จ้างเต๊อะ ตึงบ่มีใผเตือนเฮานะ ตึงบ่มีใผมาตั๊กมาเตือนมาบอกมากล่าวหยังเฮาสักอย่าง ดักปิ้งนะ ดักปิ้งนะ ถ้าต๋ามภาษานั้นเปิ้นว่า เวลาเฮาเยียะเอาทำหยังก็ต้องมีฟีดแบ็กเนี่ยนะ ก็คือมีผลกระทบนะ หื้อเฮาได้หัน หื้อเฮาได้ยิน หื้อเฮาได้ฮู้นะ ศรัทธาญาติโยม แต่ถ้าเฮาเยียะเอาทำหยังไปแล้วดักปิ้งไป ตึงบ่ว่าได้สักอย่าง ตึงบ่มีคนตั๊กคนเตือน บ่มีคนบอกหื้อเฮาฮู้หยังสักอย่างนี่ อันนี้นะ เปิ้นฮ้องว่าคนบ่มีโจค ศรัทธาญาติโยม ใผใจ๊ชีวิตอยู่โดยตี้บ่ขาดคนตี้มาคอยเตือนเฮาเนี่ย ญาติโยม อันนี้เรียกว่าเป๋นคนบ่มีโจคแต๊ๆ นะญาติโยม ฉะนั้นเนี่ย เวลาตี้เฮาเยียะเอาทำหยัง มีคนคอยเตือนเฮานี่ จะไปโขดเปิ้น อนุโมทนากับโยมปี้วันดี โอมูละ ตวยเข้ามาติดต๋ามรับชมรับฟัง แล้วก็คอมเมนต์เข้ามาตวย สาธุเจ้า อนุโมทนาตวย อนุโมทนากับโยมนานา อัมพร เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย เข้ามาแล้วก็จ้วยกั๋นแชร์ไปตวยเน่อ ญาติโยมเน่อ จ้วยกั๋นแชร์ไปตวยนะ ใผตี้เยียะตี้ทำอะหยังแล้วเนี่ย มีคนมาเตือนเฮา มีคนมาบอกเฮานะ อันนี้จะไปโขดเปิ้น ญาติโยม แสดงว่าเฮาเนี่ยเป๋นคนมีโจคแล้วนะ เฮาเป๋นคนมีโจค เพราะมีคนตี้คอยเป๋นกระจก มาคอยส่องหื้อเฮาผ่อหัน มีคนเตือนเฮา ญาติโยม สาเหตุตี้ว่าจาใดเฮาเถิงบ่มีใผมาเตือนเนี่ย ญาติโยม มันอาจจะมาจากสาเหตุว่า มันเกยมีคนเตือนเฮาแล้ว แต่เฮาบ่ชอบนะ เฮาบ่ชอบ เฮาซ้ำไปโขดไปมิ่งไปว่าหื้อเปิ้นนะ เอาเข้าเข้า เลยบ่ใค่มีใผมาเตือนเฮานะ อนุโมทนาโยมนานา อัมพร ตวยเนาะ เข้ามาติดต๋ามรับชมรับฟังนะ เอาเข้าเอาเข้าเลยบ่มีใผใค่เตือนเฮาละ ญาติโยม เพราะว่าเวลาเปิ้นเตือนเฮาก็บ่ฟังเปิ้นนะ เปิ้นมาเตือนเฮาอะนะ ว่าอย่างอี้เน่อนะ มันบ่ดีเน่อ อย่างอี้บ่ถูกต้องเน่อนะ เถียงเปิ้นไปหมดอะ ญาติโยม บ่ยอมรับฟัง บ่ยอมรับฟังในสิ่งตี้เปิ้นมาตั๊กมาเตือน ญาติโยม คนตี้เปิ้นมาเตือนเฮานี่ คนตี้เปิ้นมาบอกหื้อเฮานี่นะ ญาติโยม เฮาต้องยินดี เฮาต้องยินดี เฮาต้องชื่นชอบ เพราะถ้าเปิ้นบ่ฮัก เปิ้นบ่ชอบเฮาเนี่ย เขาตึงบ่เตือนเฮา ญาติโยม นะ ตี้เปิ้นเตือนเนี่ย เพราะเปิ้นฮักเฮา เพราะเปิ้นชอบเฮา เพราะเปิ้นเป๋นห่วงเฮา เขาตึงเตือนนะ ญาติโยมเนาะ นะ เปิ้นจึงมาเตือนเฮา นะ เพราะว่าปกติแล้ว มันก็บ่ใจ้เรื่องของเฮานะ ตี้จะต้องไปบอกไปกล่าวไปเตือน นะ ดีบ่ดีก็จะ เปิ้นจะจังหัวเฮาแล้วนะ แต่เขาเหล่านั้นก็ยังตัดนะ ตัดข้อเหล่านี้ไป มาเตือนเฮานะ มาเตือนเฮาด้วยความเป๋นห่วงเป๋นใย ฉะนั้นเนี่ย เวลาตี้เปิ้นมาตักมาเตือนมาอู้มาบอกมากล่าวเฮานะ ญาติโยม ฟังเปิ้นหน่อยๆ นะ ฟังเปิ้นหน่อยๆ นะ ฟังเปิ้น คนตี้เปิ้นมาบอกมากล่าวมาตักมาเตือนนี่ หันเฮาฟังเปิ้น ตั้งใจ๋ฟังเปิ้นแล้ว เปิ้นก็ม่วนใจ๋ นะ เปิ้นก็ม่วนใจ๋ มีก๋ำลังใจ๋ ต่อไปเปิ้นมีหยังเปิ้นก็จะมาบอกมากล่าวมาเตือนเฮาแถมละ นะ แต่ถ้าหากว่าเขาเปิ้นมาเตือนเฮา มาบอกเฮา เป๋นโขดเป๋นมิ่งหื้อเปิ้น ว่าหื้อเปิ้นเนี่ย ญาติโยมเนาะ ต่อไปใผตึงมาเตือนเฮาแล้ว นะ ฉะนั้นในชีวิตเฮาถ้าหากว่าบ่มีใผมาเตือนเฮา แสดงว่าเฮาบ่มีกระจกผ่องส่องผ่อตั๋วเก่าแล้ว นะ จะทำหื้อเฮาเยียะอะหยังผิดๆ พลาดๆ ได้ง่าย เปิ้นจึงว่าเป๋นคนบ่มีโชค นะ ญาติโยม อนุโมทนากับโยมพินี กันชิสา เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย แล้วก็อนุโมทนากับโยมอารี เทพวงศ์ เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย เข้ามาแล้วก็จ้วยกั๋นแชร์ไปเต๊อะเน่อ คนละแชร์ คนละแชร์ อนุโมทนากับ 10 ท่าน ตี้ก่ำลังเข้ามาติดต๋ามรับชมรับฟังอยู่ในช่วงเวลานี้ตวย ฉะนั้นเนาะ เวลาตี้เปิ้นมาตักมาเตือนเฮานี่ ญาติโยมต้องฟังเปิ้น นะ ตั้งใจ๋ฟังเปิ้นหน่อยๆ ตี้เปิ้นมาเตือนเฮา นึ่งก็คือเป๋นมารยาทนะ เป๋นมารยาท นะ ของผู้ดีแหละญาติโยมเนาะ เป๋นมารยาทของผู้ดี เปิ้นมาอู้มาบอกหยังก็ต้องฟัง ฟังหื้อก่อน ส่วนจะเจื้อหรือบ่เจื้อนั้น ก็ต้องใจ๊สมองของเฮา ใค่ควรพิจารณาดูหื้อดีว่ามันแต๊กับบ่แต๊ นี่ ญาติโยมฟังเปิ้นหื้อก่อน ฟังเปิ้นหื้อก่อน โอ้ ขอบพระคุณตุ๊ลุง ตุ๊ลุงวัดเจดีย์แม่ครัว ได้แชร์ต่อไปนึ่งแชร์เนาะ อนุโมทนาตวยครับ โยมสำเริง ฟูฟอง เข้ามาติดต๋ามรับชมรับฟัง อนุโมทนาครับ โยมธนพล ทองดี เข้ามาติดต๋ามรับชมรับฟัง คอมเมนต์เข้ามาตวย สาธุ สาธุครับ อนุโมทนาตวย นะ ญาติโยมเนาะ ฟังเปิ้นหน่อยๆ นะ ฟังเปิ้น แล้วก็ต้องใจ๊มันสมอง ใจ๊สมองเฮาคิดต๋าม นะ เรียกว่า เปิ้นจึงว่านะ ฟังหูไว้หู นะ บ่ฟังก็บ่ดี ฟังหื้อหน่อย นะ แต่ฟังแล้ว ก็จะไปฟั่งเจื้อเตื้อ หรือฟังแล้วก็ป่อยผ่านไปหาโดยตี้บ่ผ่านก๋านกลั่นกรองจากสมอง นะ เพราะว่าในร่างก๋ายของเฮาเนี่ย ญาติโยมเนาะ ก็หูสองข้างเนี่ยมันอยู่ มันมีหัว มีมันสมอง มีหัวสมองเนี่ยขั้นก๋างเอาไว้ นะ เป๋นสัญญาณบ่งบอกเนาะ ญาติโยมว่า เวลาเฮาฟังหยังแล้วเนี่ย จะไปฟั่งเจื้อเตื้อ นะ ใจ๊สมองนี่กึ๊ดเหียก่อนเนาะ ญาติโยมเนาะ ใจ๊หัวสมองของเฮากึ๊ดใค่ควรพิจารณาหื้อดีเหียก่อน นะ แล้วก็ควรตี้จะเจื้อต๋ามตี้เปิ้นบอก มันแต๊หรือบ่แต๊ อย่างตี้เปิ้นบอกเฮา อันเนี้ยญาติโยม จึงจะทำหื้อเฮานั้นมีคนคอยตักคอยเตือนเฮา ซึ่งได้จื้อว่าเฮานี่เป๋นคนโจคดี แต่ แต่ถ้าใผในชีวิตเนี่ยบ่มีใผตักเตือนหื้อเลย เปิ้นบอกว่าคนบ่มีโจค นะ เป๋นคนบ่มีโจค แล้วต่อไปคือคนโชคร้าย นะ เป๋นคนโจคร้าย ศรัทธาญาติโยม คนโจคร้าย นั่นคือคนอย่างใด คนโจคร้ายนั่นก็คือ มีคนเตือนแล้วแต่บ่ฟัง นะ อนุโมทนากับ 12 ท่านตี้ก่ำลังติดต๋ามรับชมรับฟังอยู่ในเวลานี้ตวย อนุโมทนากับคุณครูกนิกา ขิมผล นะ คุณครูป้อมเข้ามาติดต๋ามรับชมรับฟัง คอมเมนต์มาตวย สาธุเจ้า อนุโมทนาตวยเน่อ คนโจคร้ายก็คือคนตี้เปิ้นเตือนแล้ว นะ เปิ้นเตือนแล้ว แต่บ่ฟังเปิ้น ญาติโยม คนเฮาเนี่ย เวลาตี้เปิ้นตักเปิ้นเตือนนี่ ต้องฟังอย่างตี้ได้กล่าวเถิงไปเมื่อเบื้องต้นนะญาติโยมเนาะ ถ้าหากว่ามีคนเตือนเฮาแล้วแต่เฮาบ่ฟังนี่นะ เปิ้นฮ้องว่าเป๋นคนโชคร้าย นะ เป๋นคนโชคร้าย อย่างตี้กล่าวเนาะว่า คนเฮาเนี่ย มันจะตักเตือนใผนี่ ถ้าบ่ฮักเนี่ย เขาบ่เตือนนะญาติโยม นะ เฮาลองกึ๊ดผ่อดีๆ เนาะ อนุโมทนากับคุณครูกนิกา ขิมผลตวย เข้ามาติดต๋ามรับชมรับฟัง คนเฮาทั่วไปเนี่ย ถ้าบ่ฮักกั๋นนี่ตึงบ่เตือนนะญาติโยมเนาะ มันบ่ใจ้เรื่องของเฮา นะ มันบ่ใจ้เรื่องของเฮา นะ มันจะดีจะฮ้ายก็จ้างมันเต๊อะ นะ ถ้าคนตี้เปิ้นบ่ฮักเฮานี่เนาะ บ่ฮักเฮา บ่ปรารถนาดีต่อเฮานี่ ตึงเป๋นอย่างเงี้ยญาติโยม ตึงบ่ตักบ่เตือนอย่างเฮาอะ จ้างมันเต๊อะ นะ มันจะเป๋นจาใดก็จ้างมัน นะ บ่ใจ้เรื่องของเฮา นะ แต่ถ้ามีใผตี้มาเตือนเฮาเนี่ย เฮาต้อง เรียกว่าต้องชื่นชม ต้องปู๋จาน้ำใจ๋ของเปิ้น ตี้เปิ้นคอยตักคอยเตือนเฮาญาติโยม นะ โดยเฉพาะ นะ โดยเฉพาะก็คือคนตี้อยู่ใกล้ชิดเฮาตี้สุด นั้น นึ่งนั้นก็คือป้อแม่ ป้อแม่เนี่ยจะคอยตัก คอยเตือน คอยบอก คอยกล่าวเฮาอยู่ตลอดเวลา นะ ซึ่งถ้าเฮาบ่ฟังป้อ บ่ฟังแม่แล้วเนี่ยญาติโยมเนาะ โอ้ อันนี้เรียกว่าโจคร้ายขนาดนักเลยญาติโยม นะ โจคร้ายขนาดนัก ขอบพระคุณอาจารย์ ดอกเตอร์วิสิต นะ ตางวัดสวนดอกตวย เข้ามาติดต๋ามรับชมรับฟัง ก็ขอบพระคุณเป๋นอย่างยิ่ง นะ ฉะนั้นเนี่ย ป้อแม่ นะ จะคอยตัก คอยเตือน คอยบอก คอยกล่าวเฮา ลูกคนใดถ้าเจื้อฟังกำตักกำเตือน กำสั่งกำสอนของป้อของแม่แล้วญาติโยม บ่มีวันตกอับตกต่ำ เพราะได้จื้อว่าเป๋นคนโชคดี เป๋นคน บ่ใจ้คนโชคร้ายเนาะญาติโยม เพราะเป๋นคนตี้เจื้อฟังป้อแม่ ลูกคนใดตี้ป้อแม่ตักเตือนบอกกล่าวแล้ว โอ้ ตึงบ่ฟังเปิ้น เหลือกำ ผ่อเต๊อะญาติโยม ชีวิตตึงบ่เจริญรุ่งเรือง เป๋นคนโชคร้าย นะ ฉะนั้นคนเป๋นป้อเป๋นแม่เตือนเฮานี่ เฮาต้องฟัง ญาติโยม เพราะเป๋นคนตี้ใกล้ชิดเฮา เป๋นคนตี้ฮู้จักเฮานักกว่าคนอื่นหมดอะญาติโยม ป้อกับแม่นี่ฮู้จักเฮานักกว่าคนอื่นหมด นะ ไส้เฮามีกี่ขดกี่ขดนี่ ป้อแม่ฮู้เฮาหมดนะ เปิ้นเลี้ยงเฮามาแต่น้อย ฉะนั้นเนี่ย เวลาเปิ้นตักเตือนอย่างนี้ต้องฟัง นะ ต้องฟัง เพราะเปิ้นฮู้ว่าเฮาเป๋นอย่างใด และตี้เปิ้นเตือนคือเตือนด้วยความฮัก ด้วยความปรารถนาดี นอกจากป้อแม่แล้วเนี่ย ยังมีคนตี้อยู่รอบข้างเฮาแหม ตี้เกี่ยวข้องกับเฮา ป้อแม่คนตี้สองของเฮา ก็คือคุณครูตี้อยู่โรงเรียนเนี่ย ญาติโยม เปิ้นก็อยู่กับเฮานะ ถ้าเป๋นจั๊นประถมนี่ก็อยู่กับเฮา ป.1 เถิง ป.6 เนาะ เมื่อก่อนเนี่ย แต่ยุคสมัยปัจจุบันนี่ โอ้ ตั้งแต่อนุบาลแล้วนะ ญาติโยมเนาะ คุณครูเปิ้นอยู่ตวยเฮาตั้งแต่อนุบาล 1 มาแล้ว จ๋นเถิง ป.6 เนี่ย เปิ้นก็จะฮู้นิสัยเฮาอยู่ มีหยังเปิ้นจะคอยตัก คอยเตือน คอยบอก คอยกล่าว เพราะเปิ้นเป๋นป้อเป๋นแม่คนตี้สองของเฮา นะ เปิ้นมีความฮัก มีความปรารถนาดีต่อเฮา ตักเตือน ก็อย่างตี้กล่าวนั่นแหละญาติโยมเนาะ ถ้าใผเจื้อฟังคุณครู นะ ถ้าใผเจื้อฟังคุณครู ก็เหมือนกั๋น ชีวิตบ่ตกอับ บ่ตกต่ำ ชีวิตนั้นก็จะเจริญยิ่งๆ ขึ้นไป เพราะเป๋นคนเจื้อฟังคุณครู นะ เป๋นคนเจื้อฟัง ใผตี้ เอา มันตึงหลึ่งตึงด้านแต๊ๆ นะ คุณครูเปิ้นตักเปิ้นเตือนจาใดก็ได้ ตึงบ่ฟังเนี่ย ญาติโยมเนาะ เหลือกำ ผ่อเต๊อะญาติโยม ตึงเป๋นดี นะ ตึงเป๋นดี นะ ก็สังเกตผ่อหันเนาะ เปื้อนรุ่นเดียวกั๋นเฮียนหนังสือเนี่ย ญาติโยม นะ อาตมาภาพนี่เฮียนโฮงเฮียนบ้านแม่ทะลบเนี่ยเนาะ โอ้ เมื่อก่อนนี่คุณครู นะ หลายคน นะ ครูใหญ่ ครูใหญ่นี่คุณครูสินชัยนะ อาจ๋ารย์สินชัยนี่ญาติโยม โอ้ เปิ้นตึงตักตึงเตือนแต๊ๆ นะญาติโยม นะ ซ้ำเตื้อก็เตือนแฮงตวย บ่ากอกใส่หัวก๊ากเนี่ยญาติโยม ซ้ำเตื้อก็เอามือ นะ บิดขี้ปุ๋มญาติโยมเนาะ เอามือบิดขี้ปุ๋ม เอา เจ็บ นะ เปิ้นตักเปิ้นเตือนเนาะญาติโยมเนาะ เปิ้นคอยตักคอยเตือนเฮา นะ ใผตี้ โอ้ เหลือกำเนี่ยญาติโยม โอ้ ตึงบ่ได้ดีกั๋นสักคน นะ เพราะเหลือกำ เหลือกำครู นะ คุณครูหลายคนญาติโยม หลายคน ก็บางพ่องก็คุณครู ครูพันทิพย์เนาะ อาจ๋ารย์พันทิพย์ ไครมูลนี่ โอ้ อันนั้นนี่เปิ้นนึ่งเตือนแต๊เนาะ ญาติโยมเนาะ เตื้อ นะ อยู่หน้าแถวนี่ เอาเรื่องนั้นเรื่องนี้มาเล่าหื้อฟัง นะ ฟังเน่อ ฟังเน่อ นะ กูก็เล่าหื้อฟัง โอ้ กำสอนกำเตือนเปิ้นแต่ละกำญาติโยม บ่ดีทิ้งดีขว้างตังนั้นน่ะ บ่ดีทิ้งดีขว้าง เป๋นดีฟังพิจารณา แล้วก็ทำหื้อเฮาเป๋นคนโจคดี นักเรียนคนไหนบ่ฟังกำสั่งกำสอนของคุณครูเนี่ย โอ้ เป๋นคนโจคร้าย นะ ชีวิตตึงบ่เจริญนะญาติโยม นอกจากนั้นเปื้อนฝูงตี้อยู่ตวยกั๋น นะ ตี้เป๋นกัลยาณมิตรเนาะ นะ เป๋นเปื้อนแต๊กับเฮาเนี่ยญาติโยม อันนี้ก็ต้องฟัง นะ เพราะเปื้อนแต๊ เปื้อนตี้เป๋นกัลยาณมิตรเนี่ย ย่อมมีความปรารถนาดีต่อเฮาเนาะญาติโยม นะ มีอะหยังตี้มันจะทำหื้อเฮานั้นตกไปในตี้บ่ดีบ่งามนี่ ตึงเตือนกั๋นแล้ว นะ เป๋นเปื้อนตี้ดีต่อกั๋น ตักเตือน อันนี้ก็ต้องฟัง นะ ต้องฟังญาติโยม นอกจากนั้นนี่ โบราณเปิ้นว่าเนาะ เวลาจะออกจากบ้าน ถ้าจ๊ากิ้มมันฮ้องเนี่ยนะ โบราณเนี่ยเปิ้นฟังเนาะ ฟังเสียงจ๊ากิ้ม นะ ถ้าจ๊ากิ้มมันฮ้องนี่ ฮ้องลักษณะใด นะ ต้องพิจารณาพ่องพ่อง โอ้ จ๊ากิ้มมันฮ้องนี่มันเตือน มันบอกลาง เป๋นลางบอกเหตุ นะ เมื่อก่อนโบราณ เมื่อก่อนนี่เปิ้นอย่างเนี้ยเนาะ ฟัง นะ ขนาดสัตว์ นะ ขนาดสัตว์เนี่ยเปิ้นยังหื้อฟังนะญาติโยมเนาะ แล้วเฮาคนตวยกั๋นเนี่ย จาใดเฮาบ่ฟังกั๋น นะ เวลาเปิ้นตักเปิ้นเตือน อันเนี้ย ถ้าเฮาบ่ฟังกำเตือนนี่จะเป๋นคนโจคร้าย นะ ยิ่งเป๋นผู้หลักผู้ใหญ่นะญาติโยมเนาะ ยิ่งต้องฟัง เวลามีใผมาตักมาเตือนมาบอกมากล่าวเนี่ย ยิ่งต้องฟัง นะ เป๋นผู้หลักผู้ใหญ่ เป๋นนายก เป๋นอะหยังเนี่ยเนาะ ญาติโยมต้องฟังนะ ต้องฟัง นะ นายกระดับไหน เป๋นลุง เป๋นหยังก็ต้องฟังเลย ญาติโยมเนาะ ต้องฟัง เวลาเปิ้นเตือน เปิ้นบอก เปิ้นกล่าว ต้องฟัง ถ้า ถ้าบ่ฟังนี่จะโชคร้ายนะ จะโชคร้าย ชีวิตบ่เจริญเนาะ ญาติโยมทุกท่าน อันนี้เปิ้นฮ้องว่าคนโชคร้ายนะ คนโชคร้ายก็คือคนตี้เวลาเปิ้นเตือนแล้วบ่ฟังนะ เวลาเปิ้นเตือนแล้วบ่ฟัง อนุโมทนากับโยมชมัยพร หมื่นอภัย เข้ามาติดตามรับชมรับฟังในช่วงเวลานี้ตวย เข้ามาแล้วก็จ้วยกั๋นแชร์ไปตวยเนาะ คนละแชร์ คนละแชร์เนาะ ญาติโยมทุกท่านเนาะ เข้ามาแล้วก็จ้วยกั๋นแชร์ต่อกั๋นไปตวย อนุโมทนากับโยมรวินโรจน์ ศาสตร์ประถม เข้ามาติดตามรับชมรับฟังในช่วงเวลานี้ตวยนะ ขออนุโมทนากับทุกๆ ท่านเนาะ เข้ามาติดตามรับชมรับฟัง แล้วก็จะไปลืมกดไลก์กดแชร์ไปตวยเนาะ คนละแชร์ คนละแชร์ แล้วก็คอมเมนต์ทักทายอู้จ๋ากั๋นเข้ามาได้เนาะ ในยามดึก มาอยู่เป๋นกู้เป๋นกิมกั๋นนะญาติโยมเนาะ ในยามดึกๆ จะอี้มันเงียบเหงาวังเวง มาอยู่เป๋นกู้กั๋น อนุโมทนากับโยมสิงห์แก้ว นันสุตวย เข้ามาติดตามรับชมรับฟังเนาะ แล้วก็แหมประเภทนึ่ง เปิ้นฮ้องว่าคนอับโชค คนอับโชค ศรัทธาญาติโยมเนาะ อันดับแรกคนบ่มีโจค อันดับตี้สองคนโจคร้าย อันดับตี้สามคือคนอับโชค คนอับโชคนี่คือคนจาใด ศรัทธาญาติโยม คนอับโชคคือคนตี้มีคนเตือนแล้ว แต่บ่ยอมเปลี่ยนแปลงนะ มีคนเตือนเฮาแล้ว แต่เฮาบ่ยอมเปลี่ยนแปลง ศรัทธาญาติโยมนะ เปิ้นเตือนเฮาแล้ว เฮาบ่ยอมเปลี่ยนแปลงนะ บ่ยอมเปลี่ยนแปลง อย่างแปรงสีฟันเนี่ยเนาะ ญาติโยมนะ บ่ได้อู้เถิงเรื่องแปรงก็ต้องอู้แปรงสีฟันนะ แปรงสีฟันตี้เฮาใจ๊แปรงอยู่ตึงวันตึงวัน ญาติโยมเนาะ อันนี้มันก็เตือนเฮาเหมือนกั๋นนะ เตือนเฮาเหมือนกั๋น ใจ๊แปรงฟันไปตึงวันตึงวัน มันหลุดไป เสื่อมไป เสียไปนะ ถ้าเฮาบ่ยอมเปลี่ยนแปลง ก็จะทำหื้อเป๋นผลร้ายต่อเหงือกต่อฟันของเฮาเนี่ย ญาติโยมเนาะ ก็ถูๆ ไถๆ ไปได้เหมือนกั๋นนะ ก็แปรง ญาติโยมทุกท่าน ก็คนเฮาถ้าหากว่ามีคนเปิ้นเตือนเฮาแล้ว แต่เฮาบ่ยอมเปลี่ยน บ่ยอมเปลี่ยนตั๋วเก่า บ่ยอมเปลี่ยน บ่ยอมปรับตั๋วเก่าเนี่ย ญาติโยมเนาะ เปิ้นฮ้องว่าเป๋นคนอับโชค เป๋นคนอับโชค คนไหนตี้เปิ้นเตือนแล้วแต่บ่ยอมปรับนะ บ่ยอมปรับ บ่ยอมเปลี่ยนตั๋วเก่าพ่องนะ มันต้องมีก๋านปรับก๋านเปลี่ยนเข้ากับยุคกับสมัย กับสังคมนะ เปิ้นถึงว่าเข้าเมืองต๋าหลิ่วต้องหลิ่วต๋าต๋ามนะ โบราณเปิ้นถึงบอกอย่างนี้ เพราะว่าอะหยังเฮาต้องเปลี่ยนเปื้อเข้ากับสภาวะตี้มันอยู่รอบตั๋วของเฮาเนี่ย ญาติโยมเนาะ ต้องปรับต้องเปลี่ยนนะ ฉะนั้นเนี่ย คนตี้เปิ้นเตือนแล้ว แต่บ่ยอมเปลี่ยนตั๋วเก่า บ่ยอมปรับปรุงตั๋วเก่า อันนี้เปิ้นฮ้องว่าเป๋นคนอับโชค ศรัทธาญาติโยม เป๋นคนอับโชคนะ บางคนนี่เป๋นคนอย่างอี้แต๊นะ ญาติโยม เปิ้นเตือนเปิ้นบอกแล้วนะ บ่ยอมเจื้อเปิ้น ถือตั๋วแน่ แย่แล้วบ่แก้ไขนะ คนประเภทนี้เป๋นเอี้ย ญาติโยมเนาะ ถือตั๋วแน่ แย่แล้วบ่แก้ไขนะ คือว่าเฮานี่แน่กว่าใผแล้วนะ ดีกว่าใผแล้ว เก่งกว่าใผแล้วนะ เปิ้นมาตักมาเตือนมาบอกมากล่าวตึงบ่ยอมฟังเปิ้น ญาติโยมนะ สุดท้ายก็จะก๋ายเป๋นคนอับโชค คือบ่สำเร็จนะ บ่ประสบความสำเร็จในก๋านใจ๊ชีวิต ก๋านงานก็บ่เจริญนะ ก๋านงานก็จะตกต่ำ เพราะเป๋นคนอับโชค คือบ่ฟังเปิ้นนะ บ่ยอมเปลี่ยนแปลงตั๋วเก่า ทุกสิ่งทุกอย่าง ญาติโยมว่ามันต้องมีก๋านเปลี่ยนแปลงปรับปรุงแก้ไข อยู่ตลอดเวลาในชีวิตของเฮา บ่มีใผตี้จะสมบูรณ์แบบ 100% ในชีวิตนะญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้าว่าชีวิตของมนุษย์นี้พร่องอยู่เป๋นนิจ จาใดเฮาต้องเฮียนหนังสือ จาใดเฮาต้องฝึกฝนตั๋วเก่านะ เฮียนจบแล้วจาใดต้องฝึกเพิ่มเติม ต้องไปหาความฮู้เพิ่ม ก็เพราะว่าชีวิตเฮาเนี่ยมันบ่สมบูรณ์แบบ มันบ่ 100% นะ ฝรั่งก็ยังกล่าวเถิง The one is no perfect นะ ชีวิตของคนเฮานี่มันตึงบ่สมบูรณ์แบบนะ มันตึงบ่เพอร์เฟกต์นะ มันตึงมีส่วนนึ่งตี้มันบ่สมบูรณ์ในชีวิตของเฮา ฉะนั้นเนี่ยจึงต้องอาศัยก๋านปรับปรุงเปลี่ยนแปลงอยู่เรื่อยๆ นะ แม้กระทั่งเรื่องของก๋านทำงาน อะหยังทุกสิ่งทุกอย่างนะ ก๋านเฮียนก๋านสอนนะ ญาติโยม แผนก๋านสอนหยังทุกอย่างก็ต้องมีก๋านปรับปรุงอยู่ตลอด ญาติโยมนะ ต้องมีก๋านวัดผลนะ ต้องมีก๋านวัดผล เวลาเฮียนไปแล้ว ปี๋นี้เฮาสอนไปอย่างเงี้ยนะ ใจ๊หลักสูตรเนี่ยสอนนะ พอสอนเสร็จเรียบร้อยนะ จะเป๋นเข้าสู่ปี๋ก๋านศึกษาใหม่ ก็ต้องมาพินิจพิเคราะห์ดูว่า เอ้ย ไอ้หลักสูตรแผนก๋านสอนตี้เฮาทำไปเนี่ย เวลาเฮาสอนแต๊ๆ มันได้ผลก่อ จาใดเนี่ย ญาติโยม เฮาต้องมาปรับปรุงเปลี่ยนแปลงตลอดเวลานะ ทุกปี๋เลยญาติโยมนะ ฉะนั้นชีวิตคนเฮาก็เหมือนกั๋นเนาะ เวลามีคนเตือนแล้ว เฮาต้องเปลี่ยน ต้องปรับ ต้องเปลี่ยน ถ้าบ่อั้นเฮาจะก๋ายเป๋นคนอับโชค เอาละนะ มาเถิงในช่วงนี้ ญาติโยมตี้ฮับฟังตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์นะ ฮับฟังอยู่ตี้ไหนตางใดกั๋นพ่อง โทรมาได้เน่อ โทรมาได้ในช่วงเวลานี้ เสียงสายเมื่อตะกี้ตี้โทรเข้ามา เลขท้าย 550 นะ เลขท้าย 550 นะ เบอร์เมื่อตะกี้ตี้โทรเข้ามา โทรเข้ามาใหม่เนาะ โทรเข้ามาใหม่ ต๋อนนี้เปิดสายหน้าใหม่เรียบร้อยนะ เลขท้าย 550 บ่ได้ใบ้หวยนะญาติโยมนะ อันนี้เบอร์โทรศัพท์ ท้ายเบอร์โทรศัพท์ 550 อนุโมทนากับ 12 ท่านตี้ก่ำลังฮับชมฮับฟังอยู่ในช่วงเวลานี้ตวยเนาะ นะ สำหรับท่านตี้ฮับฟังตางสถานีวิทยุวัดฝายหิน หรือฮับฟังก๋านไลฟ์สดนะ ตางเพจของสถานีวิทยุวัดฝายหินก็ดี หรือตี้ฮับฟังนะ ตางก๋านสตรีมมิ่งนะ ตางช่องยูทูบของสถานีวิทยุวัดฝายหินนะ โทรศัพท์เข้ามาได้เน่อ อู้จ๋าสนทนากั๋นนะ 0898523498 เน่อ เอาละ เสียงสายแรกในยามเดิกวันนี้เนาะ เจริญพร สาธุเจ้า อ้าว เจริญพร โยมตังแม่ริมเนาะ ใช่ค่ะ ก็คือ ก็คือได้ฮับฟังตะกี้เนาะ ก็นิสัยบ่เหมือนกั๋นเลยนะ คือฟังลูกบ่ฟังหลายอะเจ้า ฟังลูกบ่ฟังหลายอะเจ้า ฟังลูกอะเจ้า ความคิดคนเฮามันบ่ตรงกั๋นเนาะเนาะ ใจ้ ใจ้ ตึงบ่ตรงกั๋น แต่เฮาก็ฟังเอามาเป๋นข้อมูลเนาะ ว่า เออ มันควรเจื้อหรือบ่เจื้อ ควรจะไปต๋ามตี้เปิ้นบอกก็ แต่อย่างน้อยก็ต้องฟังหื้อหน้อยเนาะ ฟังหื้อหน้อย เจ้า ต้องฟังหื้อนิดนึงเนาะ ใจ้ คือว่าเขาเอาที่กดเสียงห้องไงค่ะ เป๋นอยู่ห้องไงเจ้า คนเฮาทุกคนเรียกว่าเขาชอบทะเลาะกั๋น ที่เขาชอบแบบ กั๋นที่แบบ ถ้าจะเป๋นข้อยานาจะฟังกั๋นอย่างนั้นนะ ใช่ ได้ความรู้มากๆ เลยค่ะ ใช่ แล้วเฮาจะเป๋นคนโชคดีเนาะ ค่ะ ใช่ค่ะ สาธุเน่อโยมเน่อ เจ้า สาธุ สาธุค่ะ เอาละ ศรัทธาญาติโยม เสียงสายแรกในยามเดิกวันนี้เนาะ จากโยมนะ ตี้ฮับฟังตังอำเภอแม่ริมนะ อำเภอแม่ริม เบอร์เมื่อตะกี้ท้าย 550 โทรเข้ามาใหม่เน่อ โทรเข้ามาใหม่ 550 เมื่อตะกี้เนาะ พอดีมันซ้อนกั๋น สายซ้อนกั๋นนะ โทรเข้ามาใหม่นะ เบอร์ท้าย 550 เมื่อตะกี้เนาะ โทรเข้ามาใหม่ สำหรับท่านตี้จะโทรเข้ามาก็เจิญได้เน่อ ตี้เบอร์ 0898523498 เน่อ 0898523498 นะ ศรัทธาญาติโยม ฟังอยู่ตี้ไหนตังใดโทรมาได้ เอาละ มาแล้ว ทาง 550 มาแล้ว เจริญพร เจ้า กราบไหว้สาเจ้า แม่ฟังสันกลางสันกำแปง เอา สันกลางสันกำแปง เจ้า ชัดดีเนาะ เสียงชัดดีเนาะ เจ้า ชัดดีเจ้า อ๋อ สาธุ สาธุเจ้า สาธุ อนุโมทนานะแม่เน่อ เจ้า สาธุ เอาละ เสียงสายตี้สองนะ จากตังโยมแม่ตังสันกลางสันกำแปงเนาะ โทรศัพท์เข้ามา โยมแม่ก็ฟังทุกวันจันทร์ โทรมาทุกจันทร์นะ อนุโมทนาตวยนะ ศรัทธาญาติโยมตี้ฮับฟังอยู่ตี้ไหนตังใดนะ โทรเข้ามาได้เน่อ โทรเข้ามาได้เนาะ โทรมาอู้มาจ๋ากั๋น ถ้าบ่โทรมาก็บ่ฮู้เนาะว่าฟังกั๋นตังใดพ่องนะ แต่ถ้าตังไลฟ์สดนี่ก็จะฮู้เนาะ จะมีภาพ มีจื้อ มีเสียงขึ้นมาหันหมดนะญาติโยมเนาะ แต่ถ้าฟังตังวิทยุนี่ก็ต้องอาศัยโทรศัพท์กั๋นเข้ามานะ ถ้าฟังกับวิทยุอย่างเดียวนี่เปิ้นฮ้องว่าฟังนะ แบบวันเวย์นะ ก็คือตังเดียวนะ แต่ถ้าโทรเข้ามาก็เป๋นทูเวย์ มีก๋านปฏิสัมพันธ์อู้จ๋ากั๋นเนาะ ญาติโยมก็โทรเข้ามาได้เนาะ ญาติโยมตังบ้านธิลาปูนนะ วันนี้ฟังกั๋นก่อนะ ถ้าฟังก็โทรเข้ามาได้เนาะ อันธิลาปูนนะ โทรเข้ามาได้ โอ้ เสียงสายเมื่อตะกี้หลุดไปเน่อ ตาย 378 เนาะ ตาย 378 โทรเข้ามาได้เน่อ โทรเข้ามาได้ สายเมื่อตะกี้หลุดไป ตาย 378 เนาะ โทรเข้ามาใหม่เน่อ ญาติโยมตังบ้านธิลาปูนนะ โยมตี้ฟังจากปูนเนาะ ตังจังหวัดลำปางนะ ก็โทรมาได้เน่อ ถ้าฟังกั๋น โยมตี้ฟังตังเจียงฮายนะ วันนี้ฟังกั๋นก่อ ถ้าฟังก็โทรเข้ามาได้เนาะ ตังดอยสะเก็ด เป๋นจาใด วันนี้ฟังกั๋นก่อ โทรเข้ามาเน่อ 0898523498 เน่อ ศรัทธาญาติโยมเนาะ โทรกั๋นเข้ามาได้ วันนี้ก็อู้จ๋ากั๋นว่าด้วยเรื่องของคนมีโชค คนมีโชคนะ ญาติโยมเนาะ นะ แล้วก็ใผตี้มีลักษณะอย่างนี้คือคนตี้บ่มีโชคนะ คนโจคบ่ดีนะ อันดับแรกคือคนโจคบ่ดี คนโจคบ่ดีนั่นก็คือคนตี้ขาดคนคอยตักคอยเตือนนะ ถ้าในชีวิตเฮานี่บ่มีใผคอยตักคอยเตือนเฮาเลยนี่ เปิ้นบอกว่าเป๋นคนโจคบ่ดีนะ ญาติโยมเนาะ เออ ฉะนั้นนี่ในชีวิตเฮามันต้องมีนะ ต้องมีสักคนนะตี้เป๋นคนคอยตักคอยเตือนเฮานะ อย่างน้อยๆ ก็เป๋นป้อแม่เนาะ คอยตักคอยเตือนเฮา แต่ขนาดป้อแม่ยังบ่เตือนเฮาเนี่ย ญาติโยม อันนี้ โอ้ มันตึงคนโจคบ่ดีเสี้ยงเตี้ยละ ญาติโยมนะ สาเหตุก็เพราะว่านะ เปิ้นเตือนเฮาแล้ว เตือนแล้วเตือนแหม เฮาก็บ่ฟังเปิ้นนะ จ๋นเปิ้นว่า โอ้ จ้างมันเต๊อะเว้ยนะ มันตึงบ่ฟังเฮานะ เป๋นจาใดก็จ้างมันเต๊อะ นี่นะ ญาติโยมเนาะ อันเนี้ยคนโจคบ่ดีแต๊ๆ เนาะ ญาติโยมนะ คนโจคบ่ดีแต๊ๆ เอาละ สายตี้เลขท้าย 378 เข้ามาแล้ว เจริญพร ไหว้สาเจ้า พอดีเจ้าฟังอยู่แถวหน้าโรงพยาบาลนครพิงค์เนาะ โอ้ โรงพยาบาลนครพิงค์ เจ้า ชัดเจนเลยเนาะ เจ้า สาธุเจ้า ขอถามว่า เวลาเฮาสวดมนต์เนี่ยเนาะ เฮาบ่ต้องจุดธูปก็ได้เนาะเจ้า เวลาสวดมนต์บ่ต้องจุดธูปก็ได้โยม มันเป๋นหยัง ได้เนาะเจ้า แล้วก็เวลาเฮากรวดน้ำอะเนาะเจ้า กรวดน้ำ กรวดน้ำนี่มันก็มีสองลักษณะเนาะ คือกรวดมีน้ำกรวดก็ได้ หรือบางอันก็กรวดแห้งนะ ก็คือเอาน้ำจิตน้ำใจ๋ของเฮาเนี่ยเนาะ นะ แผ่เมตตา แผ่บุญ แผ่กุศล ได้ บ่เป๋นหยังโยม เจ้า สาธุเจ้าเนาะ ได้ความฮู้ หับสักนักเจ้าก็ฟังตลอดเนาะ เปิดเที่ยงคืนฮู้ เจ้า เจ้า สาธุเจ้า สาธุเน่อ เจ้า เอาละ เสียงสายตี้สามในยามเดิ็กวันนี้เนาะ สายจากญาติโยมตังหน้าโรงพยาบาลนครพิงค์นะ โทรศัพท์เข้ามาอู้จ๋าสนทนารับฟังกั๋น ต้องขออนุโมทนาตวย ต้านใดจะโทรเข้ามาแหมเน่อ 0898523498 เน่อ 0898523498 เน่อ ศรัทธาญาติโยมตี้รับฟังอยู่ในช่วงเวลานี้ตังก๋านลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหินเนาะ ตี้เจียงใหม่ เอาละ เสียงสายตี้สี่ในค่ำคืนนี้ เจริญพร นมัสการเจ้า พระอาจารย์อยู่วัดไหนเจ้า อยู่วัดสันทราย อำเภอชัยปราการ อ๋อ เจ้า โยมบ่เกยฟังสักเทื่อ โยมฟังจากตังใดโยม เจียงใหม่เจ้า จากเจียงใหม่เนาะ เจ้า ฟังแล้วก็ดีนะเจ้า พระอาจารย์เจ้า บ่เกยได้ยินสักเทื่อเจ้า เพราะว่า อ๋อ เจ้า วันนี้บังเอิญนอนดึก โอ้ ดีเจ้า พระอาจารย์ พระอาจารย์สุขภาพแข็งแรงนะเจ้า ได้เลย จะใดก็มีโอกาสก็ตวยฟังกั๋นเนาะ เจ้า พระอาจารย์ทุกวันจันทร์นะเจ้าเนาะ ได้ ใจ้ เจ้า สาธุ สาธุ อนุโมทนาเน่อ สาธุ สาธุเจ้า เอาแล้วญาติโยมเนาะ ก็เสียงสายตี้สามตี้สี่เข้ามาแล้วนะญาติโยมเนาะ ต้านใดจะโทรเข้ามาแหมยังได้อยู่เน่อ ยังพอมีเวลาอยู่ 0898523498 0898523498 เนาะ ญาติโยมทุกท่านก็รับฟังอยู่ โทรกั๋นเข้ามาได้เน่อเนาะ ยังมีเวลา ยังมีเวลานะ สำหรับก๋านอู้จ๋าสนทนากั๋นนะ ในยามเดิ็กๆ กั๋นจาอี้เนาะ นะ ก็อาศัยก๋านโทรเข้ามาเนาะ เถิงจะฮู้ว่านะ ญาติโยมฟังกั๋นอยู่ตี้ไหนตังใดกั๋นพ่องนะ เพราะว่าบ่หันหยังสักอย่างนะ มืดทึกเนาะ ตังวิทยุ แต่ถ้าตังไลฟ์สดนี่หันชัดเจน มีใผพ่องเนี่ยเนาะ ญาติโยมนะ วันนี้อู้เถิงคนมีโชคเนาะ คนบ่มีโชค คนโชคบ่ดี คือคนตี้ขาดคนเตือนนะ แล้วก็คนโชคร้ายนะ คนโชคร้ายก็คือคนตี้มีคนเตือนแล้วแต่บ่ยอมฟังเปิ้นนะ เปิ้นตักเปิ้นเตือน เปิ้นบอกเปิ้นกล่าวจาใดก็ตึงบ่ฟังเปิ้นนะ เปิ้นจะบอกจะกล่าวจาใดก็ต๋ามนะ อู้บอกดีก็ได้ บอกฮ้ายก็ได้ ตึงบ่ฟังนะ อันนี้เป๋นคนโชคร้ายแล้วนะ โชคร้ายนะ แล้วก็นะ แหมประเภทนึ่งคือคนอับโชคนะ อันนี้ฮ้ายเหลือโชคร้ายก่อนะ อับโชคเนี่ย ญาติโยมเนาะ มันตึงอับไปหมดอะเนาะ นะ ตึงบ่จ้างไปตางใด มันอับไปหมดแล้ว นั่นก็คือ มีคนเตือนแล้ว แต่บ่ยอมเปลี่ยนแปลง บ่ยอมปรับปรุงเปลี่ยนแปลงตั๋วเก่า ศรัทธาญาติโยม มันตึงบ่เจริญนะ บ่เจริญนะ หาความเจริญในชีวิตได้ยาก แล้วก็ต่อไปก็จะสูญพันธุ์นะ ญาติโยม อย่างในยุคสมัยตี้ดาวอุกกาบาตดวงดาวจนโลกเนาะ นะ ในยุคสมัยก่อน ยุคไดโนเสาร์นะ ญาติโยมเนาะ ยุคไดโนเสาร์ ไดโนเสาร์ก็เป๋นอย่างเงี้ย ญาติโยม ว่าบ่ยอมปรับยอมเปลี่ยนตั๋วเก่า ไดโนเสาร์นั้นมันตั๋วใหญ่ ญาติโยม ตั๋วใหญ่ แต่ตั๋วใหญ่หัวน้อยนะ ตั๋วใหญ่หัวน้อย มันสมองน้อย ประสาทตี้ก๋านตี้จะเฮียนฮู้หยังมันก็ใจ๊เวลานะ เพราะว่าตั๋วใหญ่แล้วก็หัวน้อย แล้วก็คอมันยาวเนาะ ญาติโยมนะ เปิ้นว่า ถ้าเฮากำมีดมากกหางไดโนเสาร์ป๊อกนะ ปุ๊ดเกิ่งนะ ญาติโยมเนาะ แล้วเฮาล่นไปได้จั๊ดไก๋แล้ว ไดโนเสาร์เจ้าจะฮู้สึกเจ็บนะ ฉะนั้นนี่ จึงทำหื้อมันปรับตั๋วได้ยาก ด้วยตั๋วมันใหญ่ตวย ญาติโยม นะ พอเถิงเวลา นะ พอเถิงเวลาตี้เอาโลก นะ ถูกดาวปุ้งชนนะ มันระเบิดนะญาติโยม ไดโนเสาร์นี่บ่ตันเปิ้น หนีบ่ตัน ปรับตั๋วเก่าบ่ตัน ต๋ายสูญพันธุ์หมด ญาติโยม เดี๋ยวนี้มีก้าฮูปปั้นเปิ้นปั้นกั๋นนะเนาะ ไดโนเสาร์ นะ แตกต่างกับเต่า ญาติโยมเนาะ เต่านี่ก็ยุคดึกดำบรรพ์นะ เต่า แต่เต่านี่มีอายุยืน มาตะฮอดบ่าเดี่ยวนะ ญาติโยมเนาะ เต่ายังมีเจื๊อมีพันธุ์มาเถิงตะฮอดบ่าเดี่ยว เพราะเต่านั้นมันฮู้จักยืดหยุ่น ฮู้จักเปลี่ยนแปลง นะ เวลาตี้มีภัยหยังมา มันจะหดเข้าไปอยู่ในกระดองหมดนะ ญาติโยมเนาะ มันฮู้จักยืดหยุ่น แล้วก็มันฮู้จักตี้จะปรับเปลี่ยนตั๋วเก่าหื้อเข้ากับยุคกับสมัย จึงทำหื้อเต่านั้นอายุยืน แล้วก็ทำหื้อเต่านั้นบ่สูญพันธุ์ นะ ฉะนั้นคนเฮาก็เหมือนกั๋น ญาติโยมเนาะ ต้องปรับปรุงเปลี่ยนแปลงตั๋วเก่า นะ มีใผมาตักมาเตือนมาบอกมากล่าวนี่ต้องนำมาคบคิดพิจารณา แล้วก็ค่อยปรับค่อยเปลี่ยนตั๋วเก่า นะ หื้อเข้ากับยุคกับสมัย นะ บ่าเดี่ยวนี้มันยุคสมัยแล้ว หลายแล้วเนาะ 4G 5G แล้ว นะ จะไปเอาเถาเก่าตั้งแต่ยุคสมัยพระเจ้าเหานี่ก็บ่ตันเปิ้นแล้ว ญาติโยมเนาะ บ่ตันเปิ้นแล้ว นะ บ่ตันเปิ้นแล้ว อย่างญาติโยมบางพ่องก็ โอ้ย ตุ๊เจ้าสมัยบ่าเดี่ยวบ่เหมือนเมื่อก่อน นะ เมื่อก่อนไปไหนเปิ้นเตียวไป นะ บ่าเดี่ยวนี้ขี่รถ นะ มีรถกั๋นเหีย นะ เมื่อก่อนเปิ้นบ่ใจ้มี เปิ้นไปไหนเปิ้นเตียวไป ก็ลองเอาเหมือนสมัยเมื่อก่อนนะ ญาติโยมเนาะ มันตึงบ่ตันเปิ้นแล้ว บ่ตันบ้านตันเมืองเปิ้นแล้ว มันก็ต้องปรับปรุงเปลี่ยนแปลง แต่ก็บ่ใจ้ว่ายุคเก่าสมัยเก่าบ่ดีเนาะ มันก็มีดีก็เอามาผสมประสานกั๋น นะ อย่างตี้เปิ้นว่า บ่หลงของเก่า บ่เมาของใหม่ นะ เอาตึงเก่าตึงใหม่มาผสมมารวมกั๋น แอพพลายเข้าตวยกั๋น ญาติโยมเนาะ ก็ทำหื้อเกิดก๋านพัฒนา เกิดก๋านเจริญ นะ เจริญยิ่งๆ ขึ้นไป ทำหื้อโลกของเฮาเจริญ ทำหื้อโลกของเฮาพัฒนา ก็อยู่ตี้ว่าเฮาจะปรับปรุงเปลี่ยนแปลง หื้อเข้ากับยุคกับสมัย นะ ญาติโยม นะ ก็ต้องฮู้ว่าเฮาจะปรับปรุงเปลี่ยนแปลงขนาดไหนจึงจะพอดี นะ จะไปหื้อมันเกินพอดี นะ เปลี่ยนเกินพอดีก็บ่ดีนะ ญาติโยมเนาะ มันจะเป๋นสมัย บ่ใจ้สมัย นะ ฉะนั้นเอาตึงเก่าตึงใหม่มารวมกั๋น ญาติโยม มันจะได้เจริญ มันจะได้พัฒนา นะ ฉะนั้นนี่ นะ เปิ้นจึงกล่าวเถิงอย่างนี้เนาะ คนตี้บ่ยอมปรับยอมเปลี่ยนตั๋วเก่า บ่ยอมเปลี่ยนแปลงตั๋วเก่านี่เป๋นคนอับโชค นะ เป๋นคนอับโชค บ่พัฒนา บ่เจริญ นะ บ่เข้าเถิงกับความเจริญของยุคของสมัยสักเตื้อ นะ ชีวิตก็บ่เจริญรุ่งเรือง เพราะบ่ฮู้จักตี้จะฟังกำเตือน แล้วก็นำเอามาปรับปรุงเปลี่ยนแปลงตั๋วเก่า นะ เปิ้นจึงว่าคนประเภทนี้คือคนอับโชคนะ ญาติโยมทุกท่านก็ ท่านใดรับฟังกั๋นอยู่จะโทรศัพท์เข้ามาก็เจิญได้เน่อ ยังปอได้แหมสักสายเนาะ ถ้าจะโทรเข้ามา 0898523498 นะญาติโยมเน่อ 0898523498 เนาะ ก็โทรศัพท์กั๋นเข้ามาได้เนาะ ในช่วงก๋าลเวลานี้ นะ ก็มาเถิงช่วงท้ายๆ ของรายก๋านแล้วเนาะ ศรัทธาญาติโยมเฮาก็มาปะกั๋นในยามดึกทุกวันจันทร์เน่อ 4 ทุ่มเถิง 5 ทุ่มอย่างเนี้ย ญาติโยมเนาะ ปะกั๋นทุกวันจันทร์ นะ มีก๋านลิงก์สัญญาณ นะ ไปตี้สถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ นะ คลื่น 104.50 เมกะเฮิรตซ์อย่างเนี้ย ก็ทำหื้อเฮาก็ได้ฟังกั๋นนักกั๋นหลาย ฟังกั๋นไก๋ไปแหมเนาะ นะ หื้อฮู้จักกั๋นนักกั๋นหลายมากขึ้น ก็อาศัย นะ ความพัฒนา นะ ของบ้านเมือง ก๋านพัฒนาของยุคสมัย อย่างเนี้ย ทำหื้อก๋านเผยแผ่ธรรมมันกว้างไกลไปเรื่อยๆ เข้าเถิงผู้คนได้นักขึ้น นะ อย่างเนี้ยคือประโยชน์เนาะ ญาติโยม ถ้าเฮาฮู้จักปรับจะเปลี่ยน ปรับปรุงเปลี่ยนแปลง อันเนี้ยก็จะทำหื้อเฮาเป๋นคนมีโชคนะ ญาติโยมเนาะ เอาละ เสียงสายสุดท้ายนะ ในยามดึกวันนี้ เจริญพร เจริญพร เจ้า หวัดดีเจ้า สาธุ สาธุเจ้า ฟังจากอำเภอแม่สอดเจ้า โอ้ ฟังจากแม่สอดเลยเหรอ เจ้า ชัดเจนดีกว่าโยม แม่สอดจ้ะ ชัดเจนดีเจ้า อนุโมทนาตวย เจ้า ฟังไก๋เลยเนาะ เจ้า ไก๋เลยเจ้า จากอำเภอแม่สอดเลย โอ้ สาธุ สาธุเจ้า สาธุ อนุโมทนานะโยมเน่อ เจ้า นะ ตวยฮับฟังกั๋นได้ทุกวันจันทร์นะโยมเน่อ วันจันทร์ เจ้า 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 สาธุ เจ้า สาธุ สาธุเจ้า เอาละ เสียงสายสุดท้ายนะ เสียงสายสุดท้ายในยามดึกวันนี้เนาะ ญาติโยมทุกท่านเนาะ ยามดึกวันนี้ ก็สายสุดท้าย ไก๋ปู๊นจังหวัดตากปู๊นเน่อ ญาติโยมเนาะ บ่ใจ้ธรรมดา ไก๋ไปเถิงจังหวัดตาก อนุโมทนาตวยตี้ตวยติดต๋ามฮับชมฮับฟังกั๋น เอาละ ศรัทธาญาติโยม แล้วผ่อเวลา เวลาหมด หมดเวลา มีแถมหลายสายเนาะ โทรเข้ามา มัน พอดีสายมันจนกั๋น เอาเป๋นว่าวันจันทร์หน้า วันจันทร์หน้าก็ตั้งท่าโทรมาแหมใหม่เนาะ ญาติโยมเนาะ จันทร์หน้า โอ้ เอามาละ เข้ามาละ ไหนๆ โทรมาแล้วก็เอาแหมสายนึ่งเนาะ เจริญพร ฮัลโหล นมัสการอาจารย์ ผมปางโมกครับ โอ้ ขอบพระคุณครับ ตังอาจารย์จากตังปางโมกเนาะ ชื่ออะไรครับอาจารย์ อ๋อ ครับ ครับ อาจารย์ชื่ออะไร ผมพระครูวรสุตเขตครับ อยู่วัดสันทรายชัยปราการ ครับ ครับ ขอบพระคุณครับ ปางโมก ปางโมกครับ ครับผม ครับ พุทธอุทยานน่ะ อ๋อ ครับ ครับ ก็มันคนละแห่งนะ มันอยู่ใกล้ๆ กั๋น ครับผม แต่ปางโมกนั่นแหละ อ๋อ ครับ ครับ มีโอกาสคงได้เจอกั๋นนะครับเนาะ ครับ ครับผม สาธุครับ เอาละ ศรัทธาญาติโยมเนาะ เสียงสายสุดท้าย อันนี้ท่านพระคุณเจ้านะ จากตังปางโมก เจียงดาวนี่เนาะ ก็โทรศัพท์เข้ามา ก็ขอบพระคุณเป๋นอย่างยิ่งนะ ตี้ติดต๋ามฮับฟังกั๋นอย่างนี้ เอาละ ญาติโยมเนาะ เวลาหมด หมดเวลา ก็ได้โอกาสเวลาตี้จะนำรายการสารธรรมยามดึก จากลาท่านผู้ฟังกั๋นไป ด้วยโอกาสเวลาเพียงเท่านี้นะ วันจันทร์หน้าปะกั๋นแถมใหม่ ขอขอบพระคุณพระเถระครูบาอาจารย์ พระเจ้าพระสงฆ์จุ๊ต๋นจุ๊องค์ตี้เข้ามาติดต๋ามฮับชมฮับฟัง แล้วก็ขออนุโมทนากับศรัทธาญาติโยมทุกท่านกั๋นตวยเนาะ ตี้เข้ามาติดต๋ามฮับชมฮับฟัง แล้วก็จ้วยกั๋นกดไลก์กดแชร์ คอมเมนต์ ทักทายอู้จ๋าสนทนากั๋นเข้ามา แล้วก็ศรัทธาญาติโยมตี้ฮับฟังนะ ตังสถานีวิทยุวัดฝายหินนะ ทุกท่านกั๋นตวยตี้ติดต๋ามฮับฟัง แล้วก็โทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นนะ ในช่วงก๋าลเวลาในยามดึกของวันนี้ ขออำนาจคุณพระศรีรัตนตรัย และก็สิ่งศักดิ์สิทธิ์ทั้งหลาย คุณบุญกุศลตี้ศรัทธาญาติโยมทุกท่าน ได้บำเพ็ญประกอบกระทำบำเพ็ญหื้อเป๋นไป จุ่งได้กลับกลายเป๋นพลวปัจจัย เป๋นอุปนิสัยหนุนส่งเถิงวิถีชีวิตของทุกท่าน หื้อได้ประสบพบกับความสุขความเจริญ โชคดีมีชัย อยู่เย็นเป๋นสุข เหมือนกั๋นจุ๊ท่านจุ๊คน และขอทุกท่านจุ่งเจริญในธรรมแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้ายิ่งๆ ขึ้นไป ก็ขอเจริญพร